องต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว กู้เจ๊า 6 6 โมงเถิง 7 โมง มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด สุดซาผ้ากั้ง มาเถิงในครัวไฟ โอ้ มาเถิงในรถในลา มาเถิงในกาดในลี มากู้ตี้กู้ตาง เสียงนี้ตี้ต้านตังหลายเปิดวิทยุละไว้อยู่ เป๋นเสียงตี้เป๋นสิริมงคล ประกาศสัจธรรม กำสั่งกำสอน เปื้อหื้อคนเฮาได้ฟังธรรมะธัมโมกั๋นเจ๊าๆ ต๋ามก๋าลต๋ามเวลา แล้วจะได้นำเอาธรรมะนั้นไปใจ๊เป๋นจีวิตประจ๋ำวัน พักผ่อนหย่อนก๋ายเหียก่อน อาบน้ำฟังธรรมตวย ฟังธรรมตี้ตุ๊ลุงนำมาเสนอ มันฟังบ่ยาก จะนั่งฟังก็ได้ นอนฟังก็ได้ อยู่ในมุ้งปู้น เอาวิทยุตวยฟังก็ได้ ฟังแผวบนป๋ายไม้ลำไยปู้น ก่ำลังเก็บลำไยอยู่ก็ได้ ฟังได้กู้ตี้กู้ตาง บ่ต้องมีพิถีพิถันอันใด ธรรมะเข้าไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงวัดเถิงวา เปื้อขัดเกลากิเลสออกเตื้อน้อย เตื้อน้อย เตื้อน้อย ก๋านขัดกิเลสนี่บ่เหมือนกั๋น ของเฮานี่ใจ๊หัวอกหัวใจ๋เนี่ยขัดคนเดียว แต่เกยไปหันตี้ประเทศอินเดีย ประเทศศรีลังกา เปิ้นขัดกิเลสนี่ เอาหม้อตองมา เอาข้าวสารเข้าไปถูกับก้นหม้อ เปื้อจะหื้อกิเลสเบาบางลงไป กำน้อย กำน้อย อันนั้นก็เป๋นวิธีก๋านแถมวิธีนึ่ง ตี้ทำจิตใจ๋หื้อเป๋นสมาธิได้ ในก๋านขัดเกลากิเลส ปากก็บ่นไปอยู่เรื่อยๆ มือก็ถู กำข้าวสาร กำถูแล้วก็เซาะ กำถูแล้วก็เซาะ เซาะกิเลสเป๋นบางครั้งบางคราว กำว่ากิเลสนี่มันเป๋นศัพท์ตี้สูงไปหน้อย ถ้าจะว่ากำบ้านเฮาเมืองเฮาก็คือความเศร้า ความหมอง ความเดือดร้อน มีกิ๋นอยู่แต๊ๆ ข้าวเต๋มหลอง หอเฮือนเดือนดาวก็มีหื้ออยู่ ยังบ่ปอใจ๋เตื้อ ใค่ได้มาแถมอยู่ อันนี้คือตั๋วกิเลส ได้มาแล้วมีความเศร้าหมองไปในตั๋ว ถ้าเฮาได้ขัด ได้พยายามขัดถูมันหื้อมันสะอาดสะอ้าน ความสุขนี่มีได้ตลอดเวลา แต่ความตุ๊กข์นี่เป๋นเรื่องหาได้ยากทีเดียว จ้วยกั๋นขัดเกลาความตุ๊กข์ความโศก มีกิ๋นก็เป๋นตุ๊กข์ บ่มีกิ๋นก็เป๋นตุ๊กข์ ได้ผ้าใหม่ครัวดีมานุ่งก็เดียวมีความสุขก็เป๋นตุ๊กข์ มีเงินมีทองใส่สายสร้อยสายคอก็เป๋นตุ๊กข์ ลงหนังสือพิมพ์เมื่อตะวาน สองคนผัวเมียไปเซาะเก็บของเก่ามาขาย ได้รถปิกอัพมาคัน แจ้งบ่แจ้งก็ไป ของเก่านั้นจะเป๋นกะละมังกา เป๋นอลูมิเนียมกา เป๋นเหล็ก เศษเหล็กกา เป๋นขวดกา ขยะตี้แยกแล้วกา หมู่นี้เป๋นต้น โอ้ เป๋นอันว่าไปถูกปล้นเหีย ป้อจายใส่สายคอน้ำหนัก 5 บาท แม่ญิงก็น้ำหนักเหมือนกั๋น ไปโดนเปิ้นปาดคอเหียตึงกู้ ตึงผัวตึงเมีย อันนี้คือกิเลสตี้ปาไป ได้แล้วได้แถม เอาแล้วเอาแถม ต๋ามใก้ต๋ามเคียง ต๋ามตี้มันบ่เสี่ยงบ่อันตรายก็บ่เอา ไปเอาบ้านไก๋ๆ ตี้มันอันตรายนักๆ ก็เลยไปต๋ายเหียตึงกู้ ตึงผัวตึงเมีย เพราะกิเลสปาหื้อเป๋นไปอย่างอั้น ในตางพระพุทธศาสนาของเฮา หื้อคนตี้ฟังเตสน์ฟังธรรม พยายามเคาะขอดกิเลสของตั๋ว ตี้อยู่นอนเนื่องอยู่ในสันดาน กิเลสอย่างหยาบ อย่างก๋าง อย่างละเอียด เมื่อต่างคนต่างเบาบางลงไปแล้ว มันอยู่ตวยกั๋นได้มีความสุข ผัวเมียอยู่กับกั๋น ถ้ากิเลสน้อย เข รื่องทำหื้อเกิดกิเลสนั้น มันมีโลภ มีความโกรธ มีความหลง มีความอิจฉาต๋าร้อน ชิงดีชิงเด่น ซึ่งกั๋นและกั๋น หมู่นี้เป๋นตั๋วกิเลสตังนั้น คนเฮายังหันว่าเป๋นของดีของชอบ หมกมุ่นอยู่ในสิ่งเหล่านี้ ศีลห้าข้อนี้ ถ้าใผปฏิบัติได้ มันจะได้เบาบางลงไปกิเลส ตั๋วเองก็จะบ่ได้เดือดร้อน คนอื่นก็จะบ่ได้เดือดร้อน หมู่นี้เป๋นต้น อยากจะซื้อของเปิ้นเอามาเป๋นของตั๋ว ซื้อถูก เปิ้นบ่ขาย ก็หาตางกลั่นแกล้ง ก๋านผ่านบ้านผ่านจอง กองมันบ่มี บ้านเปิ้นอยู่ตางหลังบ้านเฮา ล้อมฮั้วเหีย ใส่ประตู๋เหีย บ่หื้อใผได้เตียว บ่นึกเถิงความลำบากของคนอื่นตี้เตียวไปเตียวมา เมื่อลูนปูนป๋ายมาก็เดือดเกิดก๋านฆ่าก๋านแก๋งกั๋น บ่ถูกบ่ลงกั๋น ใจ๊อำนาจบาตรใหญ่เกินไป บ่เลงผ่อหน้าใผ คนอื่นจะเดือดร้อนมอกใดนี่บ่ได้กึ๊ด เหมือนกับคนเดือดร้อนตึงวันเนี้ย เผาโฮงเฮียน โขดหื้อคนไปเผาโฮงเฮียน ละอ่อนขาดตี้เปิ้งปะอาศัย บ่มีตี้เฮียน ก็ทำไปอยู่ บุคคลจ๋ำพวกนี้ยังมีอยู่ในโลกนี้ เพราะฉะนั้นถ้ามีนิสัยเป๋นอย่างอี้ เปิ้นบอกว่า อย่าไปพยายามทำตั๋วเองเดือดร้อน อย่าไปพยายามทำคนอื่นเดือดร้อน อันใดมันเดือดร้อนแล้วบ่ดี เฮาอยู่กั๋นอย่างปี้อย่างน้อง อย่างตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย มีความสุข เปิ้นพ่องเฮาพ่อง แบ่งเบาแบ่งปั๋นกั๋น ตลอดเถิงข้าราชก๋านบ้านเมือง ใผมาอยู่ตวยก็บ่ได้ ขางตี้ขางตาง บ่ว่าคนนั้นจะเป๋นครูใหญ่ อาจ๋ารย์ใหญ่ เป๋น ผอ. เป๋นอะหยังก็ต๋าม พยายามเบียดเบียนหื้อคนอื่นเดือดร้อน ต่างคนต่างอยู่ของใผของมันเหียก็หมดเรื่อง บ่ต้องไปเซาะหาเรื่องหาราวมาใส่กั๋น เปิ้นก๋ำหนดกฎเก๋ณฑ์อย่างอั้น เฮาก็ต้องเป๋นคนว่าง่าย สอนง่าย เรียกว่าโสวัจจสตา รอมันไปกอยก่อน วันหน้าวันต๋าตึงจะมีอยู่ เฮาฟังธรรมะธัมโมกั๋นไปเรื่อยๆ ซักผ้าตวย นึ่งข้าวตวย ล้างหม้อแก๋ง ล้างถ้วย ล้างจ๊อนตวย กวาดบ้านถูบ้านไปตวย ฟังไปตวย จะไปนั่งฟังอยู่บ่ดาย อันนี้ว่าสำหรับคนหนุ่มคนก๋ำ สำหรับคนเฒ่าคนแก่ เยียะอะหยังก็อิด เยียะอะหยังก็หิว นั้นก็ไปแถมอย่าง บ่ได้ว่า บ่หื้อใผได้เดือดร้อน ตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน เมื่อตะวานี่มีแม่ออก ตังสันปูเลยดอยสะเก็ดโทรมาบอกว่า ตุ๊ลุง เสียงแหบเสียงแห้งแล้วเน่อ ย้างเหียพ่อง โอ้ ตุ๊ลุงก็บอกว่า เฮายังเยียะได้อยู่ก็เยียะต่อไป ทำต่อไปเต๊อะ ทำต๋ามหน้าตี้ของเฮา มันก็บ่ใจ้บากุดแฮงก๊าวหยังเต้าใด ลุกมาเมื่อเจ๊าได้ยินเสียงก๊องเสียงก๋องแล้วมันม่วนอกม่วนใจ๋ จะเยียะป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย พอบ่ได้ยินมาก็บ่ม่วน เครียด พอได้ยินเสียงผิดแปลกก็บอกหื้อย้างเหีย เฮาจะเอาอย่างใดกั๋นแน่ หื้ออนุโลมไปต๋ามเรื่องต๋ามราวมันไปก่อน ตุ๊ลุงก็บอกว่าบ่ต้องเป๋นห่วงเป๋นหามเต้าใด ตุ๊ลุงอายุ 70 ป๋ายแล้ว ฮู้เรื่อง อันใดควรทำ อันใดบ่ควรทำ ตี้คนเฒ่าคนแก่นักปราชญ์เปิ้นว่า ให้ควร สิ่งตี้ควร อย่าไปควรสิ่งตี้บ่ควร เมื่อมันนักมันหนาเกินไป เฮาทำบ่ได้ เฮาก็บ่ทำ เมื่อทำได้ก็ทำไป เสียงม่วนพ่องบ่ม่วนพ่องก็บ่เป๋นหยัง ฟังไปเรื่อยๆ มันจะเกิดความฮู้ขึ้นมา บุคคลสี่จ๋ำพวกแรกนี้ นึ่ง ทั้งพยายามทั้งทำให้ตนเองเดือดร้อน สอง ทั้งทำทั้งพยายามให้คนอื่นเดือดร้อน สาม ทั้งทำและพยายามทำให้ตนเองเดือดร้อนและคนอื่นเดือดร้อน อันนี้ก็เป๋นข้อ สองข้อแรกนะ เอามารวมกั๋น อยู่บ่ดายเอาเท้าราน้ำ อยู่ในเฮืออยู่ดีๆ แต่เอาตี๋นไปจุ่มน้ำ เฮือล่มไปเหีย ทำตนเองก็เดือดร้อนจ๋มอยู่ในน้ำ คนอื่นก็เดือดร้อนจ๋มอยู่ในก๋างน้ำมหาสมุทร ปอฮ้ายปอดีเฮาก็อนุโลมกั๋นไปเหีย อย่าไปพยายามจะไปทำให้ตนเองและคนอื่นเดือดร้อน ถ้าคนอื่นเดือดร้อน ตั๋วเองก็ต้องเดือดร้อนเช่นเดียวกั๋น อู้กั๋นง่ายๆ ว่าจะไปหาเรื่องหาราวเข้าใส่กั๋น คนอยู่บนดินกิ๋นข้าวเหมือนกั๋น มีมือ 10 นิ้วเหมือนกั๋น มีหูมีต๋าเหมือนกั๋น อย่าไปพยายามหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน มันจะบ่มีใผเคารพนับถือ สักการะปู๋จา องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนี่ยทำเป๋นตั๋วอย่าง หื้ออนุชนคนรุ่นหลังได้พิจารณา เอาเป๋นคติเตื๋อนใจ๋ไว้ แต่คนเฮานี่ฟังบ่ดาย เฮาบ่ได้นำไปปฏิบัติ ตั๋วอย่าง อย่างเช่น พระองค์แสวงหาโมกขธรรม พยายามสละบัลลังก์ สละเวียก สละก๋าน สละทุกสิ่งทุกอย่าง แม้กระทั่งลูกในต๊องในไส้ เกิดมาใหม่ๆ ก๋ำลังน่าฮักน่าจัง พระองค์ก็เสียสละจ๋นได้เปื้อไปบวช แสวงหาโมกขธรรม ตี้มันเป๋นของจริง ไปศึกษาจากสำนักอาจ๋ารย์ทิศาปโมกข์ต่างๆ มีความฮู้แต๊ มีความเป๋นกั๋นเองกับครูบาอาจ๋ารย์แต๊ แต่วิชาเหล่านั้น มันเป๋นมิจฉาวณิชชา เป๋นอาชีพไปเหีย ทำตั๋วเองหื้อมีข้าวมีของ มีคนเคารพนับถือไปเหีย บ่ใจ้หนตางตรัสฮู้ ก็ลาจากครูบาอาจ๋ารย์ด้วยดี บ่โขดบ่เคียดหยัง บ่หนี บ่หน้างอคอหัก เออ ขอลาครูบาอาจ๋ารย์ไปก่อนเน่อ วันหน้าวันต๋าจะปิ๊กมาฮ่ำมาเฮียนแถม ยังบ่ปอเตื้อ แสวงหาจ๋นได้จ๋นเป๋น ลาไปอย่างสบาย อันเนี้ย ตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน บ่มีบัวจ๊ำ บ่มีน้ำขุ่น บ่าเดี่ยวนี้ของว่าไปด้วยโลด ไปได้สบาย พระองค์ทำเป๋นตั๋วอย่าง ทั้งตนเองและคนอื่น ให้เดือดร้อน บางคนทำอย่างอี้ เซาะหาเรื่องหาราวใส่ตั๋วเอง เซาะหาเรื่องหาราวใส่คนอื่น อันใดตี้มันบ่ดีแล้ว อนาคตมันจะไปบ่ไก๋แล้ว พยายาม ดิ้นรน พยายามหลีกเลี่ยง บ่หื้อมันเกิดขึ้น กับตั๋วเฮา กับครอบครัว กับสังคม พยายามทำไปเรื่อยๆ และบุคคลจ๋ำพวกตี้สี่ ทั้งพยายาม และไม่พยายาม ทั้งไม่ทำ ทั้งไม่พยายามไม่ทำ ให้ตนเองเดือดร้อน ให้คนอื่นเดือดร้อน คนในโลกเฮานี่ตึงวันตึงวันจะมีสี่ประเภทเนี้ย ประเภทแรกทำหื้อตั๋วเดือดร้อน ประเภทตี้สองทำหื้อคนอื่นเดือดร้อน ประเภทตี้สามทำหื้อตั๋วเองและคนอื่นเดือดร้อน อันสุดท้ายประเภทตี้สี่นั้นก็คือ ทั้งบ่พยายาม ทั้งบ่ทำหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน บ่ทำ ตี้โบราณว่าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น น้ำแห้ง บัวก็ยอบลงไปแหม ยังเป๋นตี้อาศัยของกบของเขียด ของสัตว์น้ำได้อยู่ปก บ่หื้อแดดส่อง ตั๋วเองก็บ่เดือดร้อน แล้วน้ำขึ้นก็ขึ้นตวยน้ำ พืชบางอย่างนี่มันบ่ใจ้เหมือนดอกบัว บ่ขึ้นบ่ลงกับใผ พอฝนตกน้ำท่วมมาก็ต๋ายกับต๋าย เพราะว่าถือไม้เก่าไม้เดิม อย่างใดก็อย่างอั้น บ่อนุโลมไปต๋ามบ้านต๋ามเมือง ต๋ามปี้น้องวงศาคณาญาติ ตุ๊ลุงได้นำเอาพระธรรมในตางพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายกู้วันกู้วัน ขอใผจะไปฟั่งเบื่อฟั่งก้ายเน่อ ฮ้องลุกเมื่อเจ๊า บางวัดเปิ้นก็ใจ๋ดี เปิดไฟเขียว เปิดเสียงต๋ามสายหื้อจาวบ้านจาวจองได้ฟังตวย มันบ่ยากลูก บ่ต้องได้เสียเวล่ำเวลาหยัง ขอหื้อมีหูฟังอย่างเดียวก็ดีละ บางบ้านก็ป้อกำนันกา ผู้ใหญ่บ้านกา ได้ยินได้ฟังแล้วก็ใค่หื้อคนอื่นได้ฟังพ่อง เพื่อจะได้พยายามปรับปรุงตั๋วเก่าหื้อสู่สังคม หื้ออยู่กับปี้กับน้อง อย่างตี้มีความสุขบานหวั่นใจ๋ บ่ขัดข้อง บ่แก้ง บ่แย่งใผ ก๋านแก้ง ก๋านแย่ง ก๋านหื้อคนอื่นเดือดร้อน คนอื่นเดือดร้อน ตั๋วเองเดือดร้อนนั้น มันบ่ยาก ใผเยียะเมื่อใด ทำเมื่อใดก็ได้ แต่พิจารณาเหียก่อน ถ้าเฮาว่าไปแล้วมันจะเดือดร้อนก่อ คนอื่นก็บ่ได้ใจ๊ เฮาก็บ่ได้ใจ๊ ไปนับได้นับขัดกั๋น บางบ้านนี่ประชุมเตื้อเดียวนี่บ่ฮู้เรื่อง เถียงกั๋นอยู่อั้น เอาวิโตตั๋วเองว่า เฮาต้องฟังจั่งน้ำหนักกั๋น อันใดมันมีผลดี อันใดมันเป๋นผลเสีย เฮาก้อยขัดก้อยแย้ง หมู่เนี้ย แล้วผลประโยชน์จะเกิดขึ้น คุณงามความดีมันจะเกิดขึ้น ถ้าเฮาไปทำหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน ตั๋วเองก็บ่ดี คนอื่นก็บ่ดี อย่างตี้เกยเล่าหื้อฟัง เปิ้นประชุมกั๋น ว่าบ้านเฮาวัดเฮานี่บ่มีเก้าอี้ใจ๊ บางทีไปเจ้าของเปิ้นก็แปง ไปยืมของเปิ้น เปิ้นมีก๋านมีงาน ก็เปิ้นเอาใจ๊ของเปิ้น ก็บ่ได้ใจ๊ละ จวนกั๋นจะกิ๋นสลาก เปื้อจะเอาเก้าอี้ไว้กับวัดกับวา บางคนนี่บ่ไปประชุมตวยเปิ้น แกล้งเปิ้น ขอเก้าอี้หลังคาเฮือนได้สองตั๋วสองตั๋วก็ว่าหื้อกั๋น มันว่าง่าย คนเฮานี่จะสร้างความเดือดร้อน โอ้ คนบ่มีแล้วเอาหยังมาตาน อะหยังไปบักไปแบนอย่างอี้เป๋นสองตั๋วสามตั๋ว ตานอย่างอี้บ่ได้บุญเนี่ย เปิ้นตกลงกั๋นหมด ตั๋วบ่ตกลง เปิ้นได้แล้วตั๋วก็บ่ได้ พอมีก๋านมีงานโล่นไปยืมเก้าอี้ คณะกรรมก๋านเลยปากั๋นบอกว่า เมื่อจะตานวันหัวทีนะ ใผเป๋นคนว่า ตานบักตานแบน บ่าเดี่ยวนี้มายืมไปใจ๊ได้อย่างใดเลย บ่ได้ยืมสักกำ อันเนี้ยพยายามและทำหื้อคนอื่นเดือดร้อน ตั๋วเองก็เดือดร้อนตวย แตนตี้จะได้เก้าอี้ไว้ใจ๊กับบ้านกับวัด บ่ได้ใจ๊ละ ไปแกล้งเปิ้น ไปขวางเปิ้น บ่มีมันสมอง ก็หื้อพยายาม พยายามตี้ว่า บ่ทำหื้อตั๋วเองเดือดร้อน บ่ทำหื้อคนอื่นเดือดร้อน อะ ดีตี้สุดแล้ว ป้อออกแม่ออก เวลาจะหมดแล้วเน่อ เอาละ เวลาก็ปอสมควรแก่ก๋าลเวลา ประนมมือขึ้นเน่อ ตุ๊ลุงจะได้ปั๋นปอน หื้อได้เป๋นสิริมงคล อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง